ఈరోజు మన ఆశ్రమంలో అనుష్ పుట్టినరోజు సందర్భంగా లంచ్ ఏర్పాటు చేశారు. ఎలాంటి సేవా కార్యక్రమాలు గత 2 సంవత్సరాల నుంచి మనం తరచుగా మన ఆశ్రమంలో జరుగుతున్నాయి. ఈ సంవత్సరం కూడా 15వ తారీఖు బర్త్డే అయితే మళ్ళీ ఆ రోజు కొంచెం వీలు అవుతున్న కారణంతో ఈరోజే మన మధ్యలో లంచ్ ఏర్పాటు చేశారు. ఇలాంటి పుట్టినరోజులు అనుష్ మరెన్నో జరుపుకోవాలని పుట్టినరోజు సందర్భంగా మరొకసారి శుభాకాంక్షలు తెలియజేసుకుంటూ, పుట్టినరోజు నాడు మరి కుటుంబ సభ్యులు తల్లి గారు తమ్ముడు కూడా వచ్చినందుకు మన ఆశ్రమాన్ని ఎంతో వాళ్ళు ఆదరిస్తున్నారు. ఎలాంటి ఆదరణ వారు కంటిన్యూగా మనం చేయాలని మరొకసారి ఆకాంక్షిస్తూ వాళ్ళ చేతుల మీద పోయే కార్యక్రమాన్ని ప్రారంభిస్తున్నారు.